ހ. ދިއްދޫއަކީ ރާއްޖޭގެ އެންމެ އުތުރުން އެންމެ އާބާދީ ބޮޑު އެއްރަށް. ދިއްދޫގަ 5000އެއްހާ މީހުން ދަނީ ދިރިއުޅެމުން. ދިއްދޫއަކީ އުތުރުގެ ރަށްތަކުގެ ތެރެއިން އެކި ބޭނުންތަކުގަ ކޮންމެ ދުވަހަކުވެސް އެންމެ ގިނަ ބަޔަކު ޒިޔާރަތްކުރާ އެއްރަށް. ސިއްހީ ޚިދުމަތް ހޯދުމާ، ވިޔަފާރިއާ ސަރުކާރުގެ އޮފީސްތަކުން ހޯދާ ޚިދުމަތްތަކަށް އެތައް ބަޔަކު ދިއްދޫއަށް ދަތުރުކުރޭ. ދިއްދޫއަށް ދިމާވެފައިވާ ލަފާ ފުރުމުގެ ދަތިކަމާ ބަނދަރުގެ ޖާގައިގެ މައްސަލަ ހައްލުކުރުމަށް އެރަށުގެ ބަނދަރު ބޮޑުކުރުމުގެ މަސައްކަތް ސަރުކާރުން މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީއާ ހަވާލުކުރެއްވީ 2021 ވަނަ އަހަރުގެ މެދުތެރޭގަ. ދިއްދޫ ބަނދަރު ބޮޑުކޮށް، ޖެޓީ ހެދުމުގެ މަސައްކަތް އެމްޓީސީސީއާ ހަވާލުކޮށްފަވަނީ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ މަސައްކަތް އެއްކޮށް ނިންމާ ގޮތަށް. ދިއްދޫ ބަނދަރު ހެދުމުގެ މަޝްރޫއަށް ލަސްތަކެއް ވަނީ އައިސްފަ. ސަބަބެއްކަމަށް އެމްޓީސީސީން ވިދާޅުވީ، މަސައްކަތް ފެށި ފަހުން މަޝްރޫއުގެ ޑިޒައިނަށް ބައެއް ބަދަލުތައް ގެންނަން ޖެހުމުން ކަމަށް. އެގޮތުން މަޝްރޫއުގެ ޑިޒައިނަށް ބޮޑު ހަތަރު ބަދަލެއް ގެނެސްފަވޭ. މަސައްކަތް ފަށައިގެން އިރު ލަސްތަކެއް ދިމާވި ނަމަވެސް، މިހާރު މި މަޝްރޫއުގެ މަސައްކަތް އެ ކުންފުނިން ވަރަށް ބާރަށް ދަނީ ކުރަމުން. މި މަޝްރޫއުގެ މަސައްކަތް ގޮސްފަވާ ހިސާބަށް ބަލާއިރު، ބަނދަރު ތަރައްގީ ކުރުމާ ޖެޓީ ހެދުމުގެ މަޝްރޫއުގެ މަސައްކަތުގެ 76% ވަނީ ނިމިފަ. އަދި މިހާރު ހުރި ހާބަ ބޭސިން ފުންކުރުމުގެ މަސައްކަތުގެ 90% ވަނީ ފުރިހަމަވެފަ. ޕީއެސްއެމް ނިއުސްއާ ވާހަކަ ދައްކަމުން ދިއްދޫ ކައުންސިލްގެ ރައީސް ޢަބްދުﷲ ރަޝީދު ވިދާޅުވީ، އެރަށުގަ ކުރިން ބޭނުންކުރަމުން އައި ބަނދަރަކީ ގާތްގަނޑަކަށް 300 މީޓަރު ދިގު، 250 މީޓަރު ފުޅާ ބަނދަރެއްކަމަށް. ރަށަކީ އަތޮޅުގެ ވެރިކަން ކުރާ ރަށްކަމަށްވުމުން އެކި ބޭނުންތަކަށް ކޮންމެ ދުވަހަކުވެސް ގިނަ ބަޔެއް ޒިޔާރަތްކުރާ ކަމަށާ، މި ފަރާތްތަކުގެވެސް އެންމެ ބޮޑު ޝަކުވާޔަކީ ރަށުގެ ބަނދަރުގެ ޖާގައިގެ ދަތިކަން ކަމަށް އޭނާ ވިދާޅުވި. ރަޝީދު ވިދާޅުވީ، ބަނދަރުގެ ޖާގައިގެ ދަތިކަން އިންތިހާޔަށް ބޮޑުވެފައިވާ ކަމަށް. އެހެން ނަމަވެސް، ބަނދަރަށް އިތުރުކުރެވޭ ޖާގަޔާއެކީ އެ މައްސަލަޔަށް ހައްލު ލިބިގެންދާނެ ކަމަށް އޭނާ ވިދާޅުވި. އެގޮތުން، ރަށަށް ޒިޔާރަތްކުރާ ފަރާތްތަކަށް ފަސޭހަކަމާއެކު ދޯނިފަހަރު ގާތްކުރެވި ވަދެ ނިކުމެ ހެދޭނެ ކަމަށް ކައުންސިލުން ވިދާޅުވޭ. އަދި ބަނދަރުގެ މަސައްކަތް ނިމުމުން، ބޮޑެތި ބޯޓުފަހަރަށް ވަކިން ގާތްކުރެވޭނެ ސަރަހައްދެއްވެސް ހެދިގެން ދާނެ ކަމަށް ކައުންސިލުން ފާހަގަކުރައްވާ. ދިއްދޫ ބަނދަރު ތަރައްގީކުރުމުގެ މަޝްރޫއުގެ ދަށުން 78,000 ކިއުބިކް މީޓަރުގެ ސަރަހައްދެއްގެ ބަނދަރު ފުންކުރުމާ، 58 މީޓަރުގެ ސަރަހައްދުގަ ގްރޮއިންސް ޖެހުމާ، 378 މީޓަރު ސަރަހައްދެއްގަ ބޭރު ތޮށިލުމާ، 478 މީޓަރުގެ ސަރަހައްދެއްގަ ރިވެޓްމަންޓް ޖެހުން ހިމެނޭ. މީގެ އިތުރުން 630 މީޓަރުގެ ސަރަހައްދެއްގަ އެއްގަމު ތޮށިލުމާ، ރޭމްޕެއް ހެދުމާ، 6858 އަކަ މީޓަރުގެ ސަރަހައްދެއްގަ ހާބަ ޕޭވްމަންޓް ހެދުމާ، ޖެޓީއެއް ހެދުމާ، ނެރުބައްތިއާ ބަނދަރު ބައްތި ހަރުކުރުމުގެ މަސައްކަތް ކުރުން ވެސް ހިމެނޭ. މީ 69.8 މިލިއަން ރުފިޔާ ޚަރަދުކޮށްގެން ސަރުކާރުން ހިންގަވާ މަޝްރޫއެއް.